ผู้ฟังเอ๋ย เพิ่นว่าขาดสิได้บินมาคือนกเจ้า คันแม่นขาดบ่ได้สิบินเจ้ยดอกเจิดหนี ขาดสิได้ไหลมาเนาะอ่องล่อง ขาดสิบ่ได้ไหลน้ำดอกล่องไปสั่นแล้ว สั่นแล้ว 10 นิ้วอันไร้แหวน สองแขนนบจอกอ นบจอกอ ก็ขอกล่าวกราบนมัสการ ทางท่านพระเถรานุเถระพระหนุ่มเณรน้อย ทุกรูปทุกนาม ทุกเขตคามอารามวัดเด้อข้าน้อย ให้คอยคิดคอยแก้ คอยแก่เนาะคอยดึง ให้คอยขุดคอยค้น คอยค้นเนาะคอยค้ำ ให้คอยทำคอยสร้าง อย่าวางใจดอกคอยแล่น ให้คอยอดคอยแง้น ยังสิได้ดอกตอนค่ำ ให้คอยตักคอยต้อน สิเห็นตอนดอกแกงปลา ให้คอยวิดคอยสา อย่าเซาดอกวางไว้ คันหากเป็นตาหย่ำ ให้ทำกินดอกฟ้าวฟั่ง อย่าได้นั่งเข้าเมามัวเว้า แม่นบ่ดีเด้อพี่น้องเด้อ ขอความสิริสวัสดิ์พิพัฒนมงคลสมบูรณ์พูนผล สุขกับมั่งฮั่งกับมี จงบังเกิดมีแก่คุณพ่อคุณแม่ ยาเอื้อยยาอ้าย น้องนุ่งลุงป้าน้าอา ตลอดถึงมิตรหมอแคน แฟนหมอเพลง นักเลงหมอร้อง ญาติพี่น้องหมอพิณ ศิลปินหมอลำ ผู้มักคำผญาทุกหม่องกะละแม่นทุกบ่อน พี่น้องทาง สปป ลาวนำเด้อ มาแล้ว จารย์ครูพงษ์มาแล้ว มาเอาแนวมันไปไว้ มาเอาในมันไปหว่าน มาเอาความสุขสำราญไปอยู่บ้านนำท่านคู่สู่คน แม่นว่าวันและมื้อบ่คือเก่ากะตามมัน แม่นว่ากาลเวลาบ่เที่ยงตรงโมงทุ่ม ท่านผู้ฟังเอ็นดูสู้อุ้ม จารย์ครูพงษ์กะซื่นกะใจแล้ว บ่ได้ย้านบ่ได้ตื่น แม่นว่าวันและมื้อปีปิ้นเปลี่ยนกะตามเนาะพี่น้องเนาะ พระอาทิตย์บ่ลืมวัน พระจันทร์บ่ลืมคืน ทะเลบ่ลืมคลื่น สายลมยังโบยโบก โลกบ่หยุดหมุน ถึงขอบฟ้าสิเปลี่ยนสี แต่ว่าจารย์ครูพงษ์คนนี้บ่เปลี่ยนไปสิได้จ้อย ฮอดเวลาก็มานั่งคอกหมอกอยู่หมากกะตัง น้ำมูลมังสังขยา คำผญาฮีต 12 คอง 14 ฮีตยี่คองเจียง เอามาสืบฮอยตา เอามาว่าฮอยปู่ ให้เป็นมรดกตกทอดต่อลูกต่อหลานบ้านตาเฮา ซอยกันสืบฮอยตา ซอยกันว่าฮอยปู่ ให้เด็กน้อยผู้เกิดใหม่ใหญ่รุ่น ได้ฮู้จักคำผญา และกะรักษาประเพณีบ้านของเฮาไว้ ซอยรักษาพากันเว้ามูลมังเฮาสิล้ำค่าเด้อ นี่ล่ะคำผญาเศษแห่งเดียวเสี้ยวแห่งห้องให้มันก้องทั่วอีสานเนาะพี่น้องเนาะ ของกินบ่กินมันกะเน่า ของเก่าคันบ่เอามาเว้ามันกะหลงมันกะลืมเด้ แม่นบ่ อันนี้อีหลีเด้นี่น้อง เอา มื้อนี้นำผญาบทกลอนเอามาฝากมาต้อนคุณพ่อคุณแม่แฟนๆ คือเก่าละกะเหมือนเดิม อันย่าน้องเพิ่นกะโทรมาอีกละ บ่แล้วจักเทื่อดอกเพิ่นว่า อันผิดบังอกหักลัดขุดตุดปั๊มช้ำใจเพิ่นนี่ล่ะ อาจารย์เอ้ย แต่งอันกลอนผญาให้อีกเนี่ย จั่งแม่นเสียอกเสียใจแฮงหลาย อันเดือนท่านบอกท่านว่า ผู้อื่นเขาบอกฮัก ซื้อดอกกุหลาบให้กัน ผมบัดบอกเลิกผมบัดว่า เขาไปนำผู้ใหม่อ้อยต้อยแล้ว นั่งไห้น้ำตาย้อยโปกๆ ตะลิโตน อาจารย์เอ้ย แต่งผญาเป็นแรงใจให้ผมแหน่ แต่งเข้ากับชีวิตผมแหน่ บ่ได้แล้วบ่ บ่ได้แล้ว เอาแต่งให้ อันนี้บอกไว้ก่อน ทุกอย่างมันเป็นปุพเพวาสนา เป็นวาสนาจั่งได้เจอกัน ทุกคนทุกหม่องทุกบ่อนได้เจอกันเพราะวาสนา เมื่อสิ้นวาสนาไปแล้วก็บ่ได้เจอกันเด้ เพิ่นจั่งว่า ที่ได้เจอกันเนี่ยเพราะบุพเพสร้างปางหลังแต่ชาติก่อน จั่งได้มาพบพ้อเห็นหน้าค่าตา เนี่ย มันเป็นจั่งซั้นเด้ คนเฮา มันจั่งว่าบุพเพสันนิวาสจั่งได้เจอกัน เมื่อสิ้นบุญสิ้นวาสนามันกะจางกัน คันเฮาไปบังคับไปฝืนไปอยากแต่งงานไปอยู่นำเขา มันสิเป็นบุพเพอารวาสเด้ แล้วก็เป็นบุพเพระเนระนาดเด้ ปัตตานี เลิกลาปาถิ่มกันเด้ มันเป็นจั่งซั้น นั่นละ เฮามันบุญเบิดแล้ว เฮาก็ตั้งอกตั้งใจสร้างชีวิตใหม่ ผู้หญิงก็บ่ได้มีคนเดียวดอกว่า แม้แต่จารย์ครูพงษ์ก็ยังอยู่ผู้เดียวได้ ปลาสาปลาข่อนหยังเจ้าสิอยู่บ่ได้เนาะ เอาแต่งให้ละเด้อ อย่าไปหาฆ่าตัวตายทำลายชีวิตเด้ ตั้งจิตตั้งใจเฮ็ดการเฮ็ดงาน พ่อแม่ให้มาแล้ว หูตาจมูกมือกาย สู้ต่อไป เอาม่วนๆ นำกันบัดนี้ ผู้ฟังเอ้ย น้ำตาไหลคนใจเศร้า นั่งฮ้องไห้เฟื่อกกเส้า บ่จักเว้าบ่จักจ่ม นับมื้อขมเคียดแค้นเนืองแน่นดอกเมื่อยกาย ขอบว่าคนฮักอ้ายผู้หมายฮ่วมดอกเฮียงหมอน สิจากจรไปไกลต่างใจบ่คือเขา คำสัญญาเคยจาเว้าสองคนเฮาตอนค่ำๆ เด้น้อ คำที่นางกล่าวต้านหวานเว้าว่าฮักจริง บ่ลวงหลอกกอกกิ่ง นั่งอิงไหล่คุยกันนางเอ๋ย ความสัมพันธ์วันวานหวานแม่นตาลน้อปานอ้อย บ่มีลางสังหรณ์จ่อยว่าคนดีนี่ใจต่าง เที่ยวมายามยามพี่ว่างเดินเคียงข้างอุ่นฤดี พี่ฮักน้องน้องฮักพี่เว้าต่อขอสัญญา ตาสบตาประสานกันส่งสัมพันธ์น้อลึกซึ้ง ความคิดถึงยามไกลเว้นตกยามเย็นได้เว้าต่อ จับโทรศัพท์มานั่งจ่อคุยน้องก่อนสินอน ภาพความหลังยังสะท้อนเชื่อใจในดวงจิต จากเคยหวานยังกะปานยาพิษพี่ชายสิตายแล้ว บ่คิดว่าน้องแก้วสิตั๋วพี่ได้ลงคอ อุกใจน้อพ่ออยากเอาคองัดกกเสา ย้านหมู่เขาดอกทานพื้น ได้ยินเพียงเสียงสะอื้นกลืนลงคอ บัดคิดพ้อความเก่าหล่าเอ๋ย กอดกกเสากินแต่เหล้า พร้อมเอาเหล้ามาย้อมหัวใจ อุปสรรคฮักอ้ายบ้านเขาซากันแซวๆ แนวเคยฮักสังมามอง นั่งนองน้ำตาไห้ เสียใจหลายเด้อ้าย หัวใจสิขาดทอง คนงามเอ๋ย ฮ้องก็ได้ทอฮ้องนางน้องแม่นบ่หวน มีแต่ทุกข์ล้วนๆ น้ำตาหล่นปานฝนตกพ่อแม่เอ๋ย ไหลฮำตาย้อยปกปก โศกกสันดอกหันปีน หัวเทิงหมอนนอนแด่ดิน สิ้นความฮักบ่คือเก่า บ่อยู่เฮือนกินแต่เหล้า คนเว้าพื้นจนจ่อยผอม เทื่อคิดสั้นคิดจอม อยากตายมับให้มันสมหลายเด้ ฟาดเหล้าขาวไปหลายก้ม ย่างเซไปเตะหัว ย้อนสาวตั๋วหัวใจแล้ง บ่สมแพงบ่สมฮัก ยังกะปานไก่แม่ฟัก อยู่กับหม้องฮ้องแล้วไห้ เป็นไข้บ่ใส่ยา ซึ้งใจอ้ายแล้วละลา คำว่าฮักคนอกหัก อดีตหลอนได้นอนซัก จ่มนำทุกคำเข้า ยอมผิดศีลกินแต่เหล้า กะยังเหงาบ่อาจส่วงพ่อแม่เอ๋ย เป็นบ้าบ้าเป็นปวงปวง ลวงกันน้อน้องหล่า หวังสิฆ่าดอกพี่หรือ นับแต่มื้อสืบมื้อ น้ำตาหล่นคนอกหัก คนตกอับพ่อแม่เอ๋ย มื้อกี่หนบ่ทนนับ กองน้ำตาบูชาแผ่ ไผสิเอายาแก้รักษาแผลยังถ่าอยู่ คนบ่เป็นบ่อาจฮู้ ยามสู้ต่างกะใจ ฝากน้ำตาผู้แพ้ไว้ ให้ไหลลงดอกลงดินเด้อ ธรณินเป็นวิมาน ธรณินเป็นพยาน ว่าวิมานดอกพังแล้ว เหลือแต่แผลกับแป้ว ปุ่นฤดีที่ระลึกหล่าเอ๋ย เจ็บแล้วจำในสำนึก ฮักน้องหลายอ้ายจั่งเศร้า เบิดคำเว้าบัดยามเจ้า ต่างกะใจหนีแล้ว หล่านางเอ๋ย คนหลายใจนี่เอ๋ย เอา จบลงไปม่วนๆ นะ ฝากเป็นแรงจิตแรงใจให้ทุกสิ่งทุกอย่างนะครับ เป็นบุพเพสร้าง เป็นวาสนาจั่งได้เจอกัน เมื่อสิ้นวาสนาแล้วกะเบิดเวลาอยู่นำกัน คนสิเจอสิฮักกัน เพิ่นเว้าไว้ว่า เคยร่วมภิรมย์สมสวาทในชาติก่อน เคยปกป้องช่วยเหลือต่างเกื้อหนุน เหมือนอุบลใช้โคนน้ำมาค้ำจุน เป็นนาบุญใบดอกงอกขึ้นมา คนสิเป็นคู่ครองกัน ย้อนว่าศาสนา ย้อนว่าชาติก่อนกี้เคยเป็นผัวเป็นเมียกัน เกิดมาชาตินี้ก็ได้เป็นผัวเป็นเมียกัน ประการที่สองคือ ทำบุญร่วมชาติตักบาตรร่วมกัน ฮักผู้ใดแพงผู้ใด พาคนนั้นเข้าวัดเข้าวา สมมาพ่อแม่ กราบพ่อกราบแม่ ไปทำบุญร่วมชาติตักบาตรร่วมกัน ปลูกต้นไม้ร่วมต้น สร้างกุศลร่วมกัน กะสิฮักหอมตอมตุ้มกันเด้อ เอา เป็นแรงจิตแรงใจให้ ก็หวังว่าพี่น้องสิถืกอกถืกใจ ถืกอกก็กดไลค์ ถืกใจก็กดแชร์ เป็นแรงจิตแรงใจให้พญาปลดกอดเอามาฝากมาต้อนทุกท่านทุกคน สุขกับมั่ง ฮั่งกับมี ร่ำรวยตลอดปี โชคดีตลอดไป มั่นยืน มั่นยืน สวัสดีครับ